హలో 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 వైజాగ్ లో ఉన్న కమ్మ కుటుంబ సభ్యులందరికీ నా నమస్కారం. నేను ఈ రోజు మీకోసం వైజాగ్ కు సంబంధించిన కమ్మ చౌదరీస్ అమ్మాయిని తీసుకొచ్చిన. ఈ అమ్మాయి డేట్ ఆఫ్ బర్త్ 29/1999. అమ్మాయి ఎత్తు 5'5" ఉంటారు. ఎడ్యుకేషన్ BSc చదివారు. ఈ అమ్మాయి ప్రస్తుతం జాబ్ చేస్తున్నారు. మరి నెలకి జీతం వచ్చేసి 20,000 రూపాయలు. ఈ అమ్మాయి వాళ్ళు కమ్మ క్యాష్ లోనే అందమైన అబ్బాయి కోసం చూస్తున్నారు. అంటే వైజాగ్ అయినా పర్వాలేదు, విజయవాడ అయినా పర్వాలేదు, గుంటూరు అయినా పర్వాలేదు, కాకినాడ అయినా పర్వాలేదు, రాజమండ్రి అయినా పర్వాలేదు, ఎక్కడైనా పర్వాలేదు. కానీ అబ్బాయి కొంచెం జాబ్ చేస్తున్న అబ్బాయి కావాలని చూస్తున్నారు. కాబట్టి ఎవరైనా మన కమ్మ సోదరులు, కమ్మ తల్లిదండ్రులు అమ్మాయి కోసం చూస్తుంటే వెంటనే వాళ్ళకి రీల్ ని ట్యాగ్ చేయాల్సిందే. ప్రతిరోజు ప్రతి నిత్యము మీరు మా వీడియోలు, మా షార్ట్స్ వినాలనుకుంటున్నారా? అమ్మాయిల గురించి, అబ్బాయిల గురించి అయితే వెంటనే ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మరి ప్రతిరోజు మంచి పని చేస్తున్నాం కాబట్టి మాకు మీరు సపోర్ట్ చేయాలని కోరుకుంటున్నాము. తెలుగు రేఖ మ్యారేజ్ ఉండగా టెన్షన్ ఎందుకు దండగా. మరి మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దయచేసి గంట కొట్టండి.